ޖަލްސާގަ ދެން މިއޮތީ ވަރަށް ވެސް އުފާވެރި އަދި ތާރީހީ ނަންބަރެއް. މުޅި ތުޅާދޫގެ ފަހުރުވެރި ތާރީހުގަ މިއަދު ރަން އަކުރުން ލިޔެވިގެންދާނެ މި ނަންބަރަކީ، ތުޅާދޫގެ އެއާޕޯޓް ގާއިމްކުރުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރުމުގެ ތާރީހީ ނަންބަރު. މި މަޝްރޫޢުގެ ދަށުން ރަންވޭއާ، ޓާމިނަލް އަދި އިތުރު ފެސިލިޓީތައް ގާއިމް ކުރެވިގެންދާނެ. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުން އެދި ނުހަނު އަދަބުވެރިކަމާއެކު އަޅުގަނޑު މި ދަންނަވާލަނީ، މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް އަދި މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީގެ މެނޭޖިން ޑިރެކްޓަރ ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީގެ އަރިހުން. އަރިހުގަ ތުޅާދޫ ކައުންސިލްގެ ރައީސް އަދި ތުޅާދޫ ދާއިރާގެ މަޖްލިސް މެމްބަރު ވަޑައިގެންދެއްވުން އެދެން. މިނިސްޓަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް، އެމްޑީ އަޙްމަދު ސައުދީ، ކައުންސިލްގެ ރައީސް އަދި ދާއިރާގެ މަޖްލިސް މެމްބަރު.